이른 새벽, 만선의 꿈에 부푼 배들로 술렁이는 바다. 아직 남아있던 추위가 서둘러 떠날 채비를 한다. 다른 봄꽃보다 먼저 태어나 남도의 봄을 재촉하는 동백. 동백 소식은 남의 섬들로부터 시작된다. 한겨울에도 포근한 날이 이어지면 꽃망울을 터뜨리기 시작해서 이듬해 4월까지 꽃을 피운다. (3월) 강진과 해남으로 올라간 동백은 고창의 선운사에서 흐드러지고 마침내 서쪽으로는 경기도의 대청도, 동으로 울릉도까지 올라가 꽃을 피운다. 같은 꽃이라도 서 있는 자리에 따라 달라 보인다. 해풍을 맞아 피는 꽃. 동백의 붉은 빛깔은 쪽빛 바다 앞에서 가장 아름답다. 사철 변함없이 늘 푸른 잎새와 추위 속에서도 의연하게 피어나는 꽃망울. 그래서 옛 선비들은 동백을 아꼈다. 동백꽃은 풍성한 잎새 사이에 숨어 잘 드러나지 않는다. 뽐내지 않고 다소곳이 피어있는 모습이 우리네 여인들을 닮았다. 그러나 가까이 다가서면 파랗게 반짝이는 잎새 사이로 붉게 타오르는 꽃잎. 그 가운데 누렇게 일어난 구슬엔 그만 마음을 빼앗기고 만다. 속절없이 떠나간 님을 못 잊어 기다리고 또 기다리던 여인의 넋이 피어난 꽃. 남편을 향해 절개를 지키던 아내가 죽어간 자리에 자라난 꽃. 동백은 긴 기다림과 변치 않는 믿음으로 피어나는 여인의 사랑이다. 그래서 동백을 여신화라 했다. 마을 어디를 가도 동백꽃이 발길에 채인다는 거제 지심도. 애써 가꾸지 않은 동백숲을 볼 수 있어 동백섬이라고도 불린다.
500년을 한결같이 서 있던 동백나무가 올해도 어김없이 붉은 꽃을 피웠다. 반세기의 세월 동안 꽃과 함께 피고 지고 또 피는 사람들을 지켜봤을 거목. 남도 사람들은 오래된 동백나무에 제사를 올리며 마을의 안녕을 기원한다. 혼례식의 초례상에는 동백 가지를 꽂아 신랑 신부의 변치 않는 사랑을 축복하기도 한다. 아직 쌀쌀한 날씨에 피어나는 동백꽃엔 나비나 벌이 찾아들지 않는다. 대신 동박새가 날아들어 동백의 풍부한 꿀을 먹고 꽃가루 바지를 한다. 곤충이 아닌 새가 수분을 하는 꽃. 그래서 동백을 조매화라고도 한다. 동백꽃을 수정시켜준 동박새의 애절함은 아련히 저 능선에 소리 없이 울린다. 해풍을 맞고 핀 동백꽃의 봉우리가 떨어지기 전에 능선을 따라 퍼진 봄향기 가득한 5월의 주황산. 기암절벽도 푸르게 솟았다. 계곡물이 불어나는 소리가 요란해지고 숲에 물이 오르면 주황산은 봄이다. 주황산은 봄에 가장 아름답다. 짙푸른 천년잇기, 그리고 회벽나무와 소나무의 어린 실록이 바위 틈에 한데 어울린다. 계곡을 따라 붉게 피어나는 어린 수달래가 주황산의 봄빛을 더한다. 물가에 피는 산철쭉의 일종인 수달래에도 주황의 전설이 전해온다. 신라 장군에 의해 최후를 맞은 주황의 피가 주황산을 붉게 물들였고 그 후 계곡을 따라 핏빛처럼 붉은 수달래가 피기 시작했다. 수달래의 또 다른 이름 수단화에는 두 가지 뜻이 있다. 물가에서 피는 붉은 꽃, 그리고 목숨이 다해서 핀 꽃이라는 의미의 수단화다. 산등성이가 푸른색으로 뒤덮일 때 봄꽃들도 앞다투어 피어난다. 산비탈과 계곡을 따라 꽃 소식이 쏟아져 내린다. 꽃을 보는 눈도 마음도 곱게 물든다.
숲이 물로 바뀌고 난 다음 왕버들은 다른 나무와 경쟁하지 않고 아예 물 못을 둘러싼 숲은 새로 나온 실록과 짙은 녹음이 어울려 한 폭의 그림이 된다. 봄은 물 위에도 한창이다. 숲이 몸을 담근 수면은 온통 푸르다. 나무도 산도 하늘도 물속에서 그림자로 하나 된다. 그저 봄빛만이 남는다. 마른 생명을 다시 살려내고 사람도 다시 자연이 되게 하는 힘. 봄의 손길이다. 추억은 때론 소리나 냄새로도 기억된다. 사르락 사르락 봄철 내내 사각거리던 보리이삭 스치는 소리는 그리고 흙내음 풀내음 속에 보내온 유년의 기억과 코끝 쌓은 보리내음. 봄의 손길과 바람으로 태어난 푸른빛 생명. 푸른 보리 물결이 마치 아우성이라도 치듯 춤추는 보리밭. 겨우내 싹 틔워 억척스레 자라는 생명의 물결이다. 데서 일하던 소가 영 맥을 못 춘다. 아직 할 일이 많은데 농부는 소를 닥달하지 않는다. 풀 많고 서늘한 곳에 데려다 쉬게 하는 것이 이곳 농부의 인정이다. 농부에게 소는 농기구가 아닌 가족이다. 기계로 짓는 농사에 비하면 야물지 못하지만 무릇 농사란 마음으로 짓는 거라고 믿는 농부. 농부는 소가 쉬는 동안에도 쉬지 않는다. 출렁이는 보린 물결은 바람의 흔적이다. 그래서 보리밭에 서면 바람의 깊이를 알 수 있다. 지금이야 보리밭을 떠올리며 아름다움을 운운할 여유도 생겼지만 상징이었다. 예전엔 궁핍과 우리 당리마을이 인심이 좋은 데 있는가? 인심이야 뭐 노인당이나 뭐 돈들 좀 받고. 가을에 수확한 곡식이 바닥나고
보리는 아직 이삭이 피지 않는 3, 4월은 1년 중에 가장 넘기 힘겹다는 춘분기. 오, 6월 보리 수확 때까지 견뎌야 했던 이른바 보릿고개는 봄이면 어김없이 치러야 했던 통과 의례였다. 그 시절을 살아본 사람들에게 보리밭은 생각만 해도 눈물겨운 이름이다. 다행히 보리는 손이 많이 가지 않아 농사를 짓는 이들에겐 고마운 작물이다. 싹을 틔우는 한겨울에 보리밥기만 제대로 해주면 한봄 내내 보리는 저절로 자란다. 연례 행사처럼 치러지던 아이들의 보리설이. 그러나 요즘 아이들이 그 맛을 알 리 없다. 서리한 보리를 모닥불에 그슬려 먹으며 허기를 달랬던 유년 시절. 그 으름으로 손이며 입 주위가 온통 까매지도록 먹어도 채워지지 않던 가난의 허기를 노인은 기억한다. 봄날의 길지 않은 하루가 보리밭 위로 저문다. 봄철 보리는 밤에도 쑥쑥 자란다고 했다. 세상이 모두 잠든 밤, 보리는 달빛을 먹고 일어난다. 다시 하루가 시작되고 부지런한 농부들 손길이 들녘 여기저기서 바쁘다. 조금 이르지만 보리 수확을 시작한 곳도 있다. 추운 겨울을 견디고 싹을 틔운 언 땅을 뚫고 나온 보리는 황금색으로 익었다. 보리는 인고의 결실이다. 농부들의 수고에 대한 알찬 보상이다. 추억에 대한 허기 때문일까? 사라져가는 것에 대한 아쉬움 때문일까? 보리밭은 이제 우리들 옛 추억의 한 자락으로 아련한 향수를 불러일으킨다. 시원하게 불어오는 바람이 잠시 가량가량 피어있는 매화꽃 위에 앉았다. 초여름 섬진강에 잠시 몸을 놓인다. 매화꽃이 어여쁘기론 스님들 마음도 한 가지다. 그 들뜨는 마음을 스님들은 다시 꽃으로 다스린다. 한창 여문 매화꽃을 따서 그늘에 말려두는데 말린 매화 또한 정갈하다.
감로수를 뜨는 정성으로 스님은 가장 깨끗한 물을 준비한다. 스님은 이제 온몸의 기를 다스릴 참이다. 한 고승이 떨어진 매화를 다치지 않게 하기 위해 공작 깃털로 좁은 길을 쓸어냈다는 그 매화다. 그러나 매화도 한철이지 않은가. 매화는 잠깐의 화려함을 뒤로하고 이제 작은 찻잔 속에 머문다. 아이의 손톱만한 꽃 한 송이, 더없이 깊고 진한 향이다. 그 향기 마시며 스님들은 오랜 시간의 덧없음과 만물의 나고지는 이치를 수행할 것이다. 매화철에도 어부들은 섬진강에 선다. 온 산이 하얗게 덮여도 어제나 그제나 다르지 않은 강물은 심장 펄떡이는 생명을 키워내는 것이다. 노령산맥을 휘돌아온 섬진강물이 하구에 이르면 강바닥은 제첩으로 뒤덮여 있다. 섬진강이 부러워 아무리 종포를 뿌려대도 이제 다른 강에서는 자라지 않는 갱족의 제첩. 이들은 살아있음으로 해서 섬진강을 말한다. 섬진강이 물과 무태 생명들에게 무엇인가를 말하고 있다. 매화가 질 때 내리는 비는 매우라 했다. 폭우로 내려서도 안 되고 이슬비처럼 야박하지도 않은 비. 매실을 맺히게 하는 비다. 추위를 이겨내고 피어나 부리에 굴하지 않는 선비의 지조를 새겨 넣은 매화. 그 5 꽃잎은 푸른 다음 세대를 잇는다. 물을 좋아하는 매실나무들이 서는 곳은 섬진강을 내려다보는 부드러운 언덕, 북향을반 그늘 땅이다. 열매가 향도 좋고 맛도 좋은 데다 병도 없이 잘 자라 맨으로는 떨고 쉬어도 술이나 즙으로 익혀내면 더없이 향기로운 과실. (5월의) 매실밭은 보리가 함께 익는다. 매실나무 아래 보리가 발목까지 자라면 매화가 만발하고 보리 이삭을 달면 매실이 연걸어 간다.
보리밭을 걷다 이슬에 바짓가랑이가 젖고 흰 고무신 절벅거리는데 문득 햇살을 바라보니 그건 이슬이 아니라 보석들이었다. 한 알의 작은 매실을 위해 준비한 자연의 긴 시간. 다음 시간을 위해 매실은 초여름 하늘 아래 단단한 열매를 품었다. 섬의 새벽은 바닷소리와 함께 온다. 바닷소리와 함께 새벽이 온다. 이렇게 물이 진 섬과 바다 한가운데 선유도가 자리 잡고 있다. 병풍처럼 둘러선 섬들에 쌓여 선유도 바다는 바람 불어도 성내는 법이 없다. 이 섬에 신선이 논일다 갔다고 했다. 섬 가운데 솟아난 봉우리는 임금을 그리는 신하의 마음을 닮았다고 해서 망주봉. 그 험한 돌벽은 선비의 절개처럼 지금도 푸른 소나무를 키운다. 변치 않는 건 소나무뿐만 아니다. 기러기 형상의 모래톱 위엔 500년을 이어온 팽나무 한 그루가 살고 있다. 여름의 나목. 스스로를 살찌우지도 제 길을 키우지도 않은 채 팽나무는 조용히 세월의 속도감을 이겨내고 있는 것이다. 언제부턴가 하나둘 사람들이 떠나가기 시작한 섬. 아이들 웃음소리 잦아들던 이곳을 도시에서 찾아온 아이들이
바람에 섬이 길을 내준 날, 바다도 하늘 아래 낮게 엎드렸다. 배의 출항도 어부들의 삶도 잠시 유보됐다. 자연과 사람이 어우러져 만드는 풍경. 그 속에 선유도의 여름이 빚는 진정한 비경이 숨어 있는 것이다. 선유도 갯벌은 하루 2번 맨살을 드러낸다. 숨죽인 듯 보이는 갯벌이지만 그 속엔 바다 생명들이 살아 숨쉰다. 숭숭난 구멍을 찾아 소금을 뿌려대면 맛은 그 소금기 하나로 고개를 쑥쑥 내민다. 수고롭게 씨 뿌리지 않았는데도 품 넓은 바다는 갯벌을 만들고 풍성한 생명을 키워내고 있는 것이다. 여름 도시를 떠나온 이방인들에게, 콘크리트가 키워낸 아이들에게 선유도는 바다와 갯벌로 자연의 넉넉함을 알리고 있다. 여름 한가운데로 접어들면 선유도에선 멸치잡이가 절정을 이룬다. 망망대해 선역 바다를 떼지어 몰려다니던 멸치들. 물때 맞춰 풀어놓은 그물에 걸려 파닥이며 배전으로 올라온다. 갓 잡아온 멸치는 끓는 물에 곧바로 삶아야 한다. 남편이 바다로 나간 사이 만선을 기다리던 아내가 한가득 물을 끓인 건 그런 이유다. 제때에 멸치를 말리는 일은 곧 한여름 태양에 순종하는 일이다. 태양이 머리 위에 눈부시게 빛날 때, 그때가 멸치를 말리기 좋은 때다. 멸치는 어부의 부지런한 손끝을 거치고 뜨거운 여름볕 견뎌내야 비로소 무사람들 상에 오를 수 있다. 그렇게 부지런히 기다리고 순응해야 얻어낼 수 있는 것이 삶의 이치. 태양과 바다, 섬의 여름은 그 이치를 가만히 속삭여준다. 바람이 섬에 닿아 자연의 풍경을 이루어내듯 사람은 자연이라는 동전의 앞면을 뒤집어 삶의 진리를 이루어낸다. 빗방울이 연잎에 고이면 한동안 물방울의 유동으로 일렁이다가 어느 만큼 고이면 투명한 물을 미련 없이 쏟아버린다. 이런 연잎처럼 욕심을 다스리며 사는 불자들이지만 이맘때 꼭 한번 눈에 담고 싶은 풍경이 있다. 푸른 연잎이 출렁이는 연꽃 바다. 1년 중 가장 더운 한때 저수지에서는 연잎과 연꽃의 향연이 시작된다. 너무 큰 욕심은 내지 말라는 듯 여러 해 보아온 이에게도 처음 만나는 이에게도
물 위의 연꽃은 멀찌감치 떨어져 있다. 이 탁한 물에서 어떻게 그 하얀 꽃잎을 틔울까? 처음 연꽃을 만나는 이에겐 그것이 참으로 신기할 따름이다. 연꽃이 자라는 연못은 그 품 안에서 많은 생명들을 키워낸다. 제 몸으로 저수지의 더러움을 흡수하니 연꽃이 피어난 물은 곧 진흙 속에 뿌리를 내렸지만 결코 더러움에 물들지 않으며 도리어 자신의 몸으로 주변을 정화시키는 연꽃. 오래된 사찰에서 연꽃 문양을 발견하는 일은 그리 어려운 일이 아니다. 사찰 장식 가운데 가장 사랑받는 문양이 바로 연꽃이다. 불교에서 연꽃은 고달픈 중생을 구원하기 위해 부처의 가르침대로 살아가는 불자를 상징한다. 번뇌와 집착에 물들지 않고 오직 깨달음을 얻기 위해 정진하는 모습이 연꽃의 습성과 닮았다 해서다. 소낙비가 내리는 산중 암자는 더욱 고요해지니 유독 굵은 빗소리만 산사를 울린다. 그 생기 넘치던 꽃잎도 빗줄기를 당해낼 재간이 없는지 기운을 잃고 한풀 꺾이고 만다. 연꽃의 일생이 인간의 생로병사와 무엇이 다를까? 꽃잎이 시들어지는 여느 꽃과 달리 연꽃은 가장 아름다운 순간에 제 스스로 꽃잎을 떨어뜨린다. 꽃잎이 떨어진 자리에 남은 연실은 어느새 누렇게 익어 한 움큼 새 생명 자랄 씨앗을 남긴다. 사람의 발길이 끊이지 않는 상군부리의 가을은 억새꽃이 피면서 그 문을 연다. 단조로운 일상을 벗어나고자 떠나온 길. 여행의 길목에서 만난 억새가 반가운 듯 손을 내민다. 흐드러지게 핀 억새는 풍성함과 넉넉함으로 지친 마음에 위안이 돼준다.
한라산 자락에서 바라본 제주는 오름이라 불리는 기생 화산들의 천국이다. 해마다 9월이 되면 제주의 오름과 들녘은 무리지어 피어나는 억새꽃이 하얀 바다를 이룬다. 바람과 오름과 억새의 만남. 오름의 능선을 만난 억새는 부드러운 곡선에 유연함을 더한다. 물들어 일렁이는 금억새. 여덟 살 되던 해부터 말 돌보는 일을 해온 말태우리 고태우 할아버지. 오늘도 억새밭에서 말들과 하루를 보낸다. 넓은 초지에 피어난 억새는 말들의 먹잇감이 된다. 말태우리 할아버지에게 억새는 오랜 친구이자 없어서는 안 될 소중한 존재였다. 불이 귀하던 시절 말태우리들에게 억새꽃은 소중한 불씨의 역할을 했다. 억새로 만든 화심은 비바람에도 꺼지지 않는 말태우리의 불씨가 되주었다. 억새의 강한 생명력은 불타버린 집터에도 이렇게 뿌리를 내렸다. 땅을 터전으로 살아가는 제주 사람들에게 억새는 결코 반갑지만은 않은 존재였다. 화산섬의 척박한 토지에서 땅 한 평이 아쉬웠던 제주 사람들은 억새로 뒤덮인 땅을 일궈야 했다. 그 억새밭 사이에서 잘 자라준 곡식들이 농부의 마음을 넉넉히 채워준다. 억새 속에 생겨난 제주의 밭들은 억새와 대조를 이루며 제 영역을 표시한다. 억새가 만발한 들판엔 제주도에서만 볼 수 있는 진풍경이 벌어진다.
드넓은 억새밭에서 펼쳐지는 꿩 사냥. 숨을 곳이라곤 억새뿐인 곳에서 꿩 사냥은 꿩을 찾아내기만 하면 된다. 사람들을 피해 날던 꿩이 지치면 꿩 사냥은 사냥개의 몫이다. 새벽 들녘. 이 대지 위에 잠든 생명들. 아직은 길에 저는데 하늘 김제평야에 온다. 우리나라에서 가장 넓은 김제. 한 해 가운데 가장 아름다운 지금 그곳에 펼쳐져 있다. 평야가 드넓게 펼쳐져 있는 광활면이다. 이곳의 하늘은 그 어느 곳에 있다. 코스모스가 손짓하는 김제 평야를 끼고 달리다 풍광도 거리낌 없는다. 들녘 사이 가르마철 끝에 지평선이 지나간다. 펼쳐진 벼익은 들판. 어딜 가나 높은 산과 빌딩. 우리나라에서 유일하게 있는 것이다. 이곳에서 매년 가마들의 알곡들이 익어간 김제란 이름 역시 노랗게 물든 황금 들녘을 보고 지었다는 것이 옳은 말인 듯하다.
사람의 시선이 모처럼 그 무엇에도 방해받지 않는 호사를 누리게 되는 들녘. 기차가 지평선을 따라 어디론가 길을 떠난다. 김제평야의 한복판에 간이역 하나가 남아있다. 2명의 영무원이 지키고 있는 작고 아담한 역. 문득 지친 여정 잠시 쉬어가고 싶은 호젓한 풍경이다. 지금 부용역엔 만나고 헤어지는 사람들의 따뜻한 온기만 남아있다. 늘 만나던 이들이고 늘 보던 창밖 풍경이지만 이 가을만큼은 모든 게 달라 보인다. 여름 내내 진초록으로 흔들리던 벼들이 황금빛으로 손을 흔드는 풍경. 그림자락은 기차의 형체뿐인 드넓은 평야. 가을의 들판 위로 기차가 달린다. 가을 거지는 한 해 농사의 결실이다. 인간의 오랜 수고와 기다림에 벼는 작은 열매로 보답한다. 유난히도 거칠었던 지난 여름의 태풍을 견뎌준 열매들이라 더욱 고맙고 귀한 선물이다. 작은 참새에게도 벼이삭은 진귀한 식량이라 허수아비가 들녘 곡식의 수호자로 나섰다. 밥보다 더 든든한 힘이 있을까? 그 한 숟가락의 쌀을 수확하기 위해 애쓴 노동만큼 밥은 삶의 원동력이 돼준다. 맑은 찬바람이 서성이고 벼향기 드높은 들녘. 추수 끝난 가을 하늘에 어느새 아이들의 연이 걸렸다. 바람에 깜빡이는 연시를 보며 가슴 졸이는 어린 마음. 한치 높아진 하늘을 바라보며 팽팽한 연시를 조여맨다. 가을 거지 끝난 들녘엔 볕단만이 남았다. 모처럼 찾아온 새들의 풍성한 식사. 허수아비의 위험도 사람들의 호령도 걱정 없이 논바닥에 떨어진 나달들을 마음껏 맛본다. 사람들은 평야에 또다시 생명을 일군다. 이제 겨울 들판엔 하얀 비닐하우스가 물결칠 것이다.
평야는 보잘것없는 작은 풀조 가을은 메마른 바람에서 시작된다. 가을빛이 가을 하늘이 높고 푸를 수 있는 건 여름의 열기와 습기가 모두 메말랐기 때문이다. 가을 햇살은 열정 대신 잔잔히 내리쬐는 법을 안다. 사라졌다. 가을 가뭄으로 모두 낙엽이 되나 했더니 가을비가 적시어 단풍이 흐드러졌다. 메말라 낙엽으로 조루한 잎사귀도 있고 제 빛깔은 선명한데 바람이 진을 쳐 떨어지기도 했다. 사람의 삶과 같다. 그래서 가을 속 지는 잎에서도 깨닫지 못하면 부처님 마음과 먼 것이라 했다. 바람이 정해진 곳에서 썩는 것이 이치지만 새벽 찬이슬에 발밑이 미끄러울까 단풍을 쓸었던 길. 스님과 수녀, 단풍잎이 맺어준 인연이다. 풀 것이 많은 사람들이 이맘때쯤 단풍을 따라 세월을 따라 찾아든다.
가장 아픈 소구름들이 소리 없이 터져 나오고 있었다. 봄은 울타리에서 시작되지만 가을은 하늘을 이는 산전에서 은밀하게 시작돼 인간 세상 낮은 곳으로 내려온다. 화려함으로 세상을 태우는 단풍도 가을의 순리를 따른다. 햇살 안에서 가을처럼 녹익은 것이 맛이 단 법이다. 미물인 벌레도 단맛을 알기에 벼를 말린다. 가을 거지는 햇볕을 좋아하는 것들의 거듭이다. 제 그림자조차 싫어하는 고추도 따고 흙 속에서 빛을 기다리는 감자, 고구마도 거둔다. 가을빛에 녹기 전에 솟군 배추로 김장을 담그며 무심하게 한 해를 보낸다. 부직갱이도 대갓집 만화님도 나선다는 가을 거지. 그러나 분주한 건 촌부의 손뿐이다. 들인 만큼 때로는 미쳐도 그들은 수고롭게 기다렸다. 거둘 뿐이다. 세월과 풍성함은 하늘에 맡긴다. 5학년 9명이 다 모였다. 가끔 산 너머 무엇이 있을까 알고도 싶지만 아직은 한 명 한 명이 아쉬운 서로가, 그리고 이곳이 세상의 전부다. 선생님을 포함해 10명, 감출 것도 내줄 것도 없이 오래도록 서로를 보아온 수줍고 선한 눈매들이 다 그것이 나중에 갈피갈피 가슴에 묻혀 오래도록 살아가는 힘. 거친 바람이 바다를 찾은 밤, 그 아침을 가장 먼저 깨우는 겨울 폭우. 그곳에서 바닷사람의 하루도 먼저 시작된다. 궂은 날씨 속에도 고기잡이 배들은 어김없이 바다로 향한다. 바다의 텃밭에 미리 쳐놓았던 그물을 끌어올리기 시작하자 바다는 깊은 침묵에서 깨어난다. 바닷사람들은 오랜 세월 동안 거친 파도와 싸우며 바다와 늘 함께 해왔다. 살아 퍼덕이는 싱그러움이 배 위에 활기를 더해준다.
넉넉함은 아니지만 이렇게 바다가 베풀어준 것은 이곳 사람들에게 살아가는 밑거름이 됐다. 푸른 새벽 바다의 갈매기 떼가 어둠 저편에서 몰려들면 귀향이다. 어둠이 채 가시기 전 겨울 폭우는 조금씩 깨어난다. 부둣가에 하나 둘씩 모여든 사람들의 열기로 서서히 들뜨기 시작한 겨울 폭우. 경매가 벌어지는 부둣가에서 치열한 삶의 현장이 펼쳐진다. 경매의 열기가 한창 뜨거워질 무렵 고깃배들이 서둘러 폭우로 돌아온다. 배 위에서 펼쳐지는 경매로 겨울 폭우의 활기가 더욱 무르익는다. 삶의 활력이 살아 숨쉬는 겨울 폭우의 아침은 그렇게 시작된다. 새벽 경매가 끝난 부둣가에 좌판이 늘어선다. 바다의 생기를 사려는 사람들에게 바다가 토해놓은 것들을 꺼내놓는다. 대게잡이 배들이 들어올 시간이면 잠시 잦아들었던 겨울 폭우에 활기가 되살아난다. 예전처럼 많이 잡히지는 않지만 영덕 대게는 여전히 이곳 사람들의 삶의 미천이다. 짧은 시간 동안 펼쳐지는 대게 경매에서 하루의 희비가 엇갈린다. 겨울 폭우의 활기가 수그러들 무렵 폭우도 바다도 잠시 숨을 고른다. 폭우 사람들에게 찾아온 휴식은 바다로 나가기 위한 준비의 시간이다. 그물에 걸린 바다는 또다시 폭우에 생기를 가져다 줄 것이다. 동해의 가자미는 햇살과 바닷바람 아래 몸을 맡겨왔다. 하지만 일주일이 넘게 해가 나지 않아서 제대로 말리지 못한 덕장의 가자미들. 노인이 간절히 바라는 건 바다에 쏟아져 부서지는 햇살. 그 바람처럼 드디어 8일 만에 해가 얼굴을 드러냈다. 제대로 말리지 못한 가자미는 제값도 받지 못한 채 동물의 사료로 쓰인다. 햇살이 사라지기 전에 서둘러 가자미들을 말려야 한다.
밤이 깊어지면 포구 안악들의 손놀림이 분주해진다. 먼 바다에서 온 명태들은 작은 것 하나라도 소홀히 여기지 않는 알뜰한 손을 거쳐 다듬어진다. 속을 비워낸 명태들은 짙은 어둠을 지나 태백산맥을 넘었다. 황태로 태어나기 위해서 이곳까지 온 것이다. 바다에 속한 것들이었지만 이곳에서 긴 겨울을 나야 한다. 차가운 바람과 햇볕 아래 얼고 녹기를 반복하다 보면 그 모습도 황태로 변해갈 것이다. 그리고 오랜 기다림의 시간 동안 푸른 바다를 기억할 것이다. 바다가 만들어낸 거친 파도에 부대끼며 억센 삶을 개척해왔던 바닷사람들. 바다는 또다시 변덕스러운 겨울 날씨로 사람들을 가두려 한다. 그러나 사람들은 폭우와 자연스레 하나가 된 자신들을 위해, 바다를 위해 앞으로 내딛는 것을 포기하지 않으려 애쓴다. 내일부터 가야 할 길은 거친 바다가 아니길 소망하면서. 바다와 달리 겨울산은 따뜻한 순백색의 향연이다. 백두대간의 등뼈 설악산. 매년 10월에서 이듬해 4월까지 무려 6개월간 세상이 눈이고 눈이 세상이 된다. 영동 지방은 하루 최대 적설량이 92cm, 어른 가슴 높이까지 그러나 산촌의 눈길은 움푹 패인 발자국이 조심스러우리만치 고요하다.
산촌 사람들은 한겨울에도 일손을 놓지 않는다. 이 씨는 맑은 날 놀아서는 안 된다는 생각으로 70평생을 살아왔다. 설피는 도전마을 사람들에겐 겨울나기에 꼭 필요한 필수품이다. 설피는 깊은 눈 속에서도 발이 빠지지 않게 해 산촌 사람들은 아무리 눈이 와도 이동이 가능하다. 산촌에 산다는 것은 어쩌면 눈길을 가는 것과 닮았다. 인적 없는 겨울 눈밭에 길을 내며 먼 길을 돌아오는 이종철 씨. 산촌의 겨울은 그 등짐 건너편에서 서서히 하루 해를 거두어 간다. 안교원 씨네 외양간은 부엌에 있다. 옛부터 가족이었던 소는 겨울밤을 데울 군불의 따뜻함을 함께 나눈다. 매서운 추위에도 거지를 살찌게 만든다는 장작불. 그 장작불에 겨울 산촌의 하루가 저문다. 산촌의 새벽은 늘 영하의 매서운 추위다. 오늘도 수온주는 영하 15도를 넘었다. 어머니는 소 여물부터 챙긴다. 여물이래야 말려 썰어놓은 옥수수 단. 거기에 더운 물 한 바가지가 고작이지만 산촌의 황소는 아무런 투정이 없다. 반찬 올게. 이거 설거지하고 그래. 아까 언제 올라고? 3시 반찬 와. 반찬 오늘 잘 갔다 와요. 뭐 밥도 좀 사가지고 오고. 가져가기. 오늘은 닷새 만에 찾아오는 임계 5일장이 서는 날. 산촌 사람들이 드물게 외출하는 날도 이때다. 버스 정류장까지는 외길로 10여리, 바삐 걸어서 1시간이다. 장날이야말로 눈에 갇혔던 도전리 사람들이 얼굴을 마주볼 때다. 완행버스는 하루에 3번 읍내와 도전리를 왕복한다. 젊은이가 떠나버린 산촌 오지마을. 완행버스가 그나마 손님을 많이 실을 수 있는 때도 바로 장날이다. 낡은 일기장 펼치듯 임계 5일장이 펼쳐졌다. 임계 5일장에는 코끝을 찾아오는 구수한 튀밥 냄새가 여전히 남아있다. 얼큰한 국밥 냄새도 있고 돈 없어도 살 것은 천지인 시골 5일장. 산골 사람들 모처럼의 나들이가 아깝지 않은 시골 5일장은 산골과 도시 사이를 이어주는 삶의 정거장이다. 장날 오후 안교원 씨 집에 탁월수 씨가 찾아왔다. 탁 씨는 요즘 들어 부쩍 심해진 손 피부병으로 고생을 하고 있다.
손이 아파도 탁씨는 곤드레라 불리는 발을 엮으며 겨울을 보낸다. 글 위에 수숫대를 올리고 곤드레 돌을 옮겨가며 엮는 곤드레는 봄철 나물, 가을철 약초 말리는 데 쓰는 요긴한 산촌 물건이다. 어릴 적 역시 화전민이었던 아버지를 따라 이곳에 들어왔다는 탁월소 씨. 그때 배운 곤드레 엮는 기술은 탁씨의 70평생과 함께 해왔다. 십 년 전만 해도 20여 채가 연기를 뿜어댔던 마을. 그나마 며칠 전 또 한 집이 산촌을 떠나 이제 탁씨 주변엔 한 탁씨가 간 곳은 2살 터울로 형이지만 친구로 지내는 이종철 씨 집이다. 따뜻한 고들방엔 화롯불에 감자 익는 냄새가 구수하다. 그 구수한 냄새 속엔 좋았던 시절의 옛 추억이 담겨 있다. 눈이 산촌과 바깥 세상을 연결하는 길을 끊었어도 눈보라가 고향집 문풍지를 무섭게 흔들어도 아버지와 어머니가 계시고 화롯불이 있어 산촌의 겨울밤은 깊으면서도 따뜻하다. 그러고 나서 만만한 놈인데 그거. 돌이켜보면 많은 일들이 있었던 듯도 한데 마음은 눈 쌓인 산길처럼 고요하다. 신라 진흥왕 이래로 스님들이 수련을 하던 천년 고찰 서남사. 장작을 패며 나른함을 잊고 봄 기운에 젖어들고 봄날은 한가로이 흐른다. 봄 향기를 그득 담은 녹차. 그 망고 풍상 동안에 항상 봄은 이렇게 왔을까요? 항상 뭐 어느 때 빠짐없이 이렇게 왔을 거고. 오고 가는 건 우리만 오고 가는 것이지. 뭐 봄이 오고 가는 건 없다. 본 것은 밖으로 보는 거란 말이지, 그니? 밖으로 우리가 그냥 이 눈으로 그냥 이렇게 보는 건데 이 밖으로 눈으로 이렇게 좋다. 그런데 이런 봄을 몇 번 안 봐서 그냥 우리 인생은 끝이란 말이야. 계절은 오고 가지 않는다.
다만 우리네 삶이 오고 갈 뿐.